హలో, ఈరోజు మనం వింటర్ స్పెషల్ రెసిపీ ఒకటి చూసేద్దాము. చిన్న ప్యాన్లో ఆయిల్ వేసుకున్నాక కొన్ని ఉల్లిపాయ ముక్కలు అలానే కరివేపాకు వేసుకుని గోల్డెన్ బ్రౌన్ వచ్చే వరకు ఫ్రై చేసుకోవాలి. ఇప్పుడు మనం ఒలిసి పెట్టుకున్న వెల్లుల్లి డబ్బలు తీసుకుని అవి వేసుకుని ఒక 5 మినిట్స్ మగ్గనివ్వాలి. ఈ 5 మినిట్స్ మగ్గాక ఏదైనా వెజిటబుల్ యాడ్ చేసుకోవచ్చు. ఇది పూర్తిగా ఆప్షనల్. నేనైతే పచ్చి బీన్స్, కొన్ని తోటకూర కాళ్ళ ముక్కలు యాడ్ చేశాను. ఇంకా టొమాటో కానీ వంకాయ కానీ అలాంటివి కూడా యాడ్ చేసుకోవచ్చు. ఇప్పుడు ఉప్పు, కారం, పసుపు వేసుకుని అవి కొంచెం 5 మినిట్స్ మగ్గనివ్వాలి. మీకు ఇష్టమైతే మసాలా పౌడర్ కూడా యాడ్ చేసుకోవచ్చు. కొంచెం కొత్తిమీర వేసుకున్నాక ఒక చిన్న గ్లాస్ పాలు యాడ్ చేసుకోవాలి. ఈ పాలు కాగిని అయినా పర్వాలేదు, పచ్చి అయినా పర్వాలేదు. ఇప్పుడు మనం కుక్కర్ విజిల్ పెట్టేసుకోవాలి. ఓన్లీ వెల్లుల్లిపాయలతోనే వండుకుంటుంటే విజిల్స్ అవసరం లేదు. 3 విజిల్స్ రానివ్వాలి. మనకి కర్రీ అయితే రెడీ అయిపోయింది. ఇది చిన్నపిల్లలకి, పెద్దలకి, అందరికీ కూడా కోల్డ్కి, కాఫ్కి బెస్ట్ హోమ్ రెమెడీ అనమాట. అలానే బాలింత్రాలకి, ప్లేట్లెట్స్ ఇంప్రూవ్మెంట్కి, హిమోగ్లోబిన్ పర్సెంటేజ్ ఇంప్రూవ్మెంట్కి చాలా యూస్ఫుల్ అవుతుంది.